라퍼들려 여는 목표 찾고 군대에서 좁댕이 깐 뒤 전역증 받고 집에 쳐박혀 게임 만쳐 하고 벌레만도 못한 니네가 녹음을 올릴 때 내 깐 놈들 다 바를 수 있다 고집했던 나 I don't need a 들선 절대 타협 안 했뻔한 랩 근데 노랜 어딨어 목소린 철양해 많이 심각하단 걸 느끼고 이윽고 오는 절망감 몇 번 뱉고 난 이 슬슬 목이 아파 오잖아 기본에 기본도 안 된 내 상태 몇 안 되는 내 친구는 너 괜찮니 라고 메시지를 보내 떳떳하지 못해 난 속을 개원해 벌레도 아니라 난 먼지도 안 된다 배웠네 랩을 하는지 잠구대를 하는지 막 귀들도 구리인지 구분할 수 있지만 난 아직 시작도 안 한 애 저 병을 떼지마 초조함을 액서 접고 기본을 다져가 감정만 앞선 채 억누른 영등감은 위로 두렵지만 난 최고라고 본심을 숨기고 난 젊음이란 필승 카드를 갖고 있어 근데 자신감은 가라앉고 있어 그럼 내 studies 다 들어가라 내가 지급한 다행이란 필승 카드 뭐 그런 게 없어 난 다행이란 필승 카드를 난 다행이란 필승 카드를